বিসমিল্লাহির রহমানির রহিম। ভিউয়ার্স, প্রাইম সিলেটে আমি শাহেদ তালুকদার। আসলে মেইন রাস্তার পাশে প্রকাশ্যে এসব কি হচ্ছে, আপনারা একটা দেখুন। আসলে একটা মানুষ জীবন্ত অবস্থায় কিন্তু, ও দেউক্কা বেচারা আতো কিন্তু আছে। আসলে আমরা যেরা সচেতন আছি, একটু যদি খেয়াল না করি, এই যে এদের হাতে যেগুলা দেওয়া হয়, আপনারা দেখাইবার চেষ্টা করছি, তারা তো কিন্তু নতুন, আমরা দেখতাম পারাম কোনো দোকান থাকি অথবা বাড়াই লইয়া আইছে। ও, তোমার বাড়ি কই বা, চাচা? সুনামগঞ্জ। তো এনে কিতা কররায়? কই গেছলায়? আমি হ্যাঁ। আইছি। হ্যাঁ। যাইতাম। কই যাইতায়? ওই হতে কাজী। কই যাইতায় তুমি? হতে কাজী। কই কাজী? হতে কাজী। আর তোমার নাম কিতা? আমার নাম মোহাম্মদ আব্দুল গফফার। তোমার বাড়ির নাম কিতা? গ্রামর নাম কিতা? আমার গ্রাম নাম রাসনগর। তোমার আব্বার নাম কিতা? আমার আব্বার নাম আব্দুল সত্তার। তো তুমি ইতা কতদিন ধরি খাও? ইতা নু খাওয়া ভালা নায়, তোমার তো অবস্থা খুব খারাপ, শোচনীয় দেখরাম। ইতা কেনে খাও? তোমার কিতা দুঃখ? তোমার দুঃখ কিতা? আমার বউয়ে আমারে সেল দিছে। তোমার বউয়ে তোমারে সেল দিছে? তোমার বাচ্চা কাচ্চা আছে নি? আছে। কয়গু বাচ্চা তোমার? দুই ছেলে, এক মেয়ে। দুই ছেলে, এক মেয়ে। তো তোমার বউ বাচ্চা কই, তোমার বাড়িত নি? তোমার বউ বাচ্চা তোমার বাড়িত নি? বউয়ে যে সেল দিয়া কই গেছইন? কইছি তোমার বউ কই গেছইন তোমারে সেল দিয়া? ও মুরব্বি। সৌদি। কই? সৌদি। সৌদি গেছইন নি তোমার বউ? গিয়া তোমার আর খোঁজ করইন না। তো তুমি ইনো সিলেট কতদিন ধরি আছো? অনেক দিন ধরে আছি। আর এই যেতা খাও, ইতা কত বছর ধরি খাইরা? ইতা খাইরা কতদিন ধরি? 5-7 বছর। 5-7 বছর ধরি? তো ইতা খানি তোমারে এমনে কে শিখাইছে তে? শিখলায় কিলা ইতা খাইলে যে কিতা অয়? ইটা খাইলে দুঃখ বেদনা। হ্যাঁ। ইতা খাইলে কিতা দুঃখ বেদনা কমে না কিতা? ভিতর নু একবারে ছাই অই যায়। তোমার নিজরে দেখছো নি আয়নাবাদি চাইয়া তোমার কিলা লাগে? হ্যাঁ? বেচা লাগা লাগবো। তো বউর দুঃখে ই অবস্থা, তুমি বউ গেছে গি সেল দিয়া, বিয়া আরোখান করতায়, বাচ্চা আল্লায় তিনগু দিছে, ওই তো জীবন ধ্বংস করা ইতা খাইয়া, ইতা নু বালা নায়। হ্যাঁ? ইতা তো বালা নায়। ও তো অনেকে দেখরা কত সুন্দর মানুষ, ইতা না খাইলে কিতা অয়, না কররা, তো ইতা খানি ছাড়া যায় না নি? তো ছাড়ি দেও, তো দেখরাম মাথাত তো কি কি লাগাইল। নমাজ পড়ো নি? তো নমাজও পড়ে, পরে ওতা খাও। আমরা আসলে দেখানির চেষ্টা কররাম, আসলে একটা মানুষ, আমরা যতটুকু মাতাইছি তানরে, তান বউর দুঃখে তান ইটা কররা, তান বউ সৌদি আরব গেছইন গি। দেখউক্কা, তান এক আতো কিন্তু বুয়ম, আরক আতো কিন্তু হউ, যে জিনিসটা তাইন বানাইয়া খাইরা। তো আসলে তুমি যেটা প্রকাশ্যে খাইরা, তুমি কিতা ডরাও না নি? তোমার যদি কেউ নেয় কি ধরিয়া, প্রশাসনে যদি ধরিয়া নেয়, কিতা করবায়? আল্লাহ ফানা। হ্যাঁ? আল্লাহ ফানা। ইটা তো বালা না, ইটা তো আইনর গেছে, ইটা অইলো গিয়া তোমার অপরাধী জিনিস। তুমি যে ইটা খাইরায়, ডরাও না নি? ডরাও না? তো ইটা খাইলে কিতা অয়, শেষমেশ কিতা অয়, মানে মাথায় কিতা করে? যত সময় খাই, হ্যাঁ। অত সময় বালা লাগে। অত সময় খাও, অত সময় বালা লাগে। ভিতর নু জ্বলিয়া ছাই অই যায়, ইটা জানো না নি? হ্যাঁ? তো তুমি দিনো ইতা কয়বার খাও? তিনবার, চাইরবার। তিনবার, চাইরবার। মাথা কিতা ফ্রেশ অয় নি একবার? হ্যাঁ? মাথা কিতা ফ্রেশ অয়নি একবার? আমি কিতা কইরাম তুমি বুঝরায় নি? তুমি ইতা খানি ছাড়ি দেও, ইতা তো খানি বালা নায়, ধ্বংস অইযিবায় তো ইতা খাইলে। দেখিয়া আমি উবাইলাম যে তুমার ই যে অবস্থা, যে তুমি সুজা অবস্থা দেখি, সুজা উবাও, সুজা উবাও, সুজা উবাইতে পাররায় না, হ্যাঁ? তো ইলাখান যদি রাস্তার মাঝে আটটা, যদি রাস্তার মাঝে পড়ি যাও গাড়ির তলে, তো গাড়ির ড্রাইভাররেও মারবায়। নাম কিতা কইছলায়? আব্দুল গফফার। আব্দুল জব্বার? আব্দুল গফফার। আব্দুল গফফার। কুনু অউ যে তুমি হাইওয়ে রোডর মাঝে আছো, অখন যদি গাড়ির তলে পড়ো, তো গাড়ির ড্রাইভার বিপদো পড়বো না নি? অউ যে মানুষরে বিপদো ফালাইতা নি, ইতা খাও যে রাস্তাঘাটে। আর খাইতাম না। খাইতায় না নি আছো? সত্যি কথা কইরায় নি? আমার গেছে বালা লাগের তুমার কথা অইন্য, তুমি খাইতায় না, আছো খাইতায় না? তে ফালাই দেও, আতর বেগো উটা ফালাই দেও, দেখি আমি খুশি অইযিমু। ফালাই দেও, ফালাও। অউ বেগো ফালাও। হাছাউ খাইতায় নায়? আসলে ইতা খাইলে তো মানুষ ধ্বংস অইযায়, ভিতরে জ্বলে। বউ গেছেগি ছাড়িয়া, বিয়া আরোখান করবায়। তো এর লাগি নিজর জীবন ধ্বংস করতায় নি? যেলা ফালাইছো আর আতো লইতায় নায় তো। জব্বর ভাই, চাও তো ভাই, চাও। তুমার মাথাত টকি লাগাইল, আসলে কত সুন্দর লাগের তুমারে, কিন্তু আজকে তুমি যে জিনিসটা খাইরায়, ই জিনিসটা খাইয়া তুমি ধ্বংস অইযিরায়। তো সিলেট আছো কতদিন ধরিতে? সিলেট কতদিন ধরি আছো? আজকে রাইত আইছি। আজকে আইছো? অয়। ইতা কিতা যেনো তুমি থাকো হনো ইতা খাইতে মিলে নি? আচ্ছা, ই জিনিসটা তুমি কিলা কিনলায়? অউ যে ফটটা, আচ্ছা, ফটটা আনো চাই বাবা, একটু দা, তাইন ফালাইছইন। অউ যে ফটটা তুমি লইছো, দর্শক, তাইন কিন্তু ফালাই দিছইন আমার কথায়। আর আমি আশা রাখি যে হয়তোবা মানুষ ভুল থাকি শুধরে, হয়তোবা অখান থাকি ই মানুষটা শুধরি যিতো পারে। তাইন আমার কথা মতে কিন্তু যে বেগ আছিল, তাইন অউটাও ফালাইছইন, অউটাও ফালাই দিছইন। অউ দেউক্কা ফট, নয়া ফট। ইটা কই থাকি কিনি আনছো? জব্বার ভাই? আম্বরখানা। আম্বরখানা থাকি? কিতা কইয়া কিনি আনছো? মানে কিতা কইয়া কিনি আনছো ইটা? আমি গেলে দেয়। তুমি গেলে দেয়? গিয়া কিতা কও, ইটার নাম কিতা? First eye care. First? Eye care. First eye care. তে আই কেয়ার ইটা কিতা কামো ব্যবহার করে জানো নি? জুতার কামো। জুতার কামো? তে যে জিনিসটা দি জুতার কামো লাগায়, পাওর জুতা, ই জিনিসটা তুমি খাইরায়, হ্যাঁ? তো ইটা তুমি বুঝরায় না, তুমি যে ধ্বংস অইযিরায়। হাছাউ তো ছাড়ি দিবায়। আচ্ছা, তুমি যে দোকান থাকি আনছো, দোকানর নামটা কইতে পারবায় নি? না। আম্বরখানা? না। কইতে পারতায় নায়। দোকান কুন সাইডে তুমি ইখান কইতে পারতায় নায়। আমি যদি তুমারে লইয়া যাই দোকানো, তুমি তো চিনবায় নি দোকান? আমি যদি তুমারে আমার দোকানো লইয়া যাই, তুমি যাইবায় নি আমার লগে? হ্যাঁ? যাইমু। এই যে তুমার ই জিনিসটা দেয়, তুমি কিতা কইয়া আনো তারে? আমি গেলেও দেয়। ইটার দাম কত? 90 টেকা। তো তুমি টেকা পাইলায় কইতে? হ্যাঁ? টেকা পাইলায় কই? তুমি যে 90 টেকা দি লইছো, ই টেকা পাইলায় কই? আমারে আল্লায় দিছইন। আল্লায় তো দিবা, তো তুমি রুজি করতে অইবায় না নি? রুজি করিয়া আনলে তো তুমারে আল্লায় দিতা। না, এমনে তুমারে আল্লায় দিলাইবা? তুমি যে 90 টেকা তুমি পাইলায় কই? হ্যাঁ? আমার মা বাপে দিছে। তুমার মা বাপে দিছইন। তে মা বাপে টেকা দিরা, আল্লায় বাইচ্চাও তিনটা দিছে, সুন্দর করি তুমি চলাফিরা করতায়। এই যে তুমি খাইয়া বউর দুঃখে আজকে জীবন ধ্বংস করিলতায়। আমার কথা ফালাই দিছো, আমারও খুব ভালা লাগছে। আর তো ইটা কিনতায় নায়। তুমারে কিন্তু দেশ প্রবাস থাকি অনেকে দেখের। তুমি যদি হাছাউ খাও না, আমি হকলর গেছে কইমু, হকলে তুমার লাগি দোয়া করতা, তুমার জানো আল্লায় শান্তি দিতা। আর বউ এগু গেলে এগু পাইবায়, বিয়া আরোখান করবায়, অসুবিধা আছে নি? না। তো বেটির লাগি তুমি খাইতায় নি রাস্তায় রাস্তায়? তো তুমার সিলেট কুনু আত্মীয় স্বজন আছে নি তে? না। মানে কিতা সুনামগঞ্জ যাইবায় কি? হ্যাঁ? না। তো টেকা পয়সা আছে নি তে তুমার কাছে? না। টেকা আছে নি? নাই। তো এখন তুমি যাইবায় কিলান্তে? আমি যাইতাম মুরার বন উরুসো। মুরার বন উরুস, ইটা কুনানো পড়ছে? শায়েস্তাগঞ্জ। শায়েস্তাগঞ্জ। শায়েস্তাগঞ্জ যাইবায় কি? তো কিলা যাইবায় তে? বাসে। বাসে। তুমি দেখা যায় হকলতা তোমার ঠিক আছে। এই যে ইটা খাইরায়, মাথায় কিতা করে? বমি বমি করে। বমি বমি ভাব করে। অউ যে খাইয়া ধ্বংস অইরা বমি বমি ভাব করে, ইটা ধ্বংস না নি? ইটা খাইলে যে ভিতর বাদ অয় ইখান জানো না নি? তো অতদিন ধরি তুমি ওটা খাইরায়, আর তো খাইতায় নায়। ভিউয়ার্স, আমরা আছি এই মুহূর্তে আখালি সিলেট তপোবন আবাসিক এলাকার অপোজিট সাইডে এবং হাই রোডর মাঝে। আমি দেখতাম পারা যাওয়ার সময় আসলে বেচারা এমনভাবে খাইয়া হেলিয়া দুলিয়া পড়ের, আমার যে লাগের অথবা ইবায় হাইওয়ে রোড অনেক গাড়ি ঘোড়া চলাচল করের, যদি বেচারা খাইয়া সামনে আই অয়, তাইলে তো এটা অনাকাঙ্ক্ষিত একটা অ্যাক্সিডেন্ট ঘটি দিব। যার কারণে আমি গাড়িটা ব্রেক করছি, বেচারারে মাতাইছি, বেচারা আসলে মাতিছে মাত্র, এবং আমি কইছি যে জিনিসগুলা আসলে আমরা দেখাইবার চেষ্টা করাম, বেচারায় ফালাই দিছে। আমিও এটা একবারে ইখান থাকি নিয়া তুলিয়া একবারে আমি আউটসাইডে ফালাই দিই, যাতে বেচারায় পায় না। আর আমরারে কথা দের বেচারায় আর খাইতো নায়, তো আশা আসলে ভুল থাকি মানুষে শুধরে, হয়তো মহান আল্লাহ পাক আজকের পর থাকি আর এই জিনিসটা থাকি হয়তো বা বেচারারে হরাইয়া আনিলতা পারইন। আর আমরা প্রতিনিয়ত কিন্তু দেখি রাস্তাঘাটে এরকম অবস্থা। আমরা প্রত্যেকে প্রত্যেক নিজর অবস্থান থাকি কিন্তু আমরা ইলাখান যদি মানুষর কান্দাত পাশে দাঁড়াই, ইনশাল্লাহ মানুষ এগুলা থাকি হরিয়া আইব। তো আমি দেখছি বেচারা খাইয়া এমন ভাবে জো করের, আটের, মানে আপনারা দেখউক্কা, আসলে হাইওয়ে রোড, কত গাড়ি চলাচল করের। আসলে যদি কোন গাড়ির তলে পড়বো, আসলে কোন গাড়িরে বিপদো ফালাইবো, আসলে ভয়ানক একটা অবস্থা। আমি মাতাইরাম বেচারারে, বেচারায় মাততেও পারের না। সম্পূর্ণ অসুস্থ মানুষ, এই মানুষটা আসলে রাস্তা কিলান পার অইবো? দেখউক্কা আসলে বেচারারে আমি কিন্তু সুজা করিয়া উবা করতাম পাররাম না। ও ভাই, তো আসলে কথা দিরায় নি তুমি ইটা বাদ দিলাইবায়? অউ যে ফালাইলিছো আর লইতায় নায় তো? তো এখন যাইবায় গি তুমি, উরুসো যাইবায় গি? তা আমি গাড়ি এখানো তুলিয়া দেই তোমারে। তুমি এখন যাইবায় বন্দর। আমি বন্দরে গাড়ি তোমারে তুলিয়া দিমু, তুমি বন্দর যাইবায় গি, বন্দর থাকি তুমি পরে ওখানো গিয়া ওপার থাকি যাইবায় গি, না কিতা? আর তো তুমি খাইতায় নায়। আচ্ছা, তো তুমি আও, উঠো, দেখি, আগ্গো। আগ্গো। দেখো, এক বউর লাগি যদি ই অবস্থা অয়, তাইলে তো জীবন ধ্বংস। আমরা গাড়ি খাড়া করমু, একটু চেষ্টা করমু। ভাই, বাবা, বন্দর, বন্দর। আয়ো, আয়ো। ভিউয়ার্স, আসলে খুবই যে অবস্থাটা দেখে আমি খাড়া অইছি, আমি আসলে, ভাই, বন্দর নি, বন্দর। উঠো, গাড়িত উঠো, গাড়িত উঠো। বেচারা ইটা খাইয়া রাস্তার মাঝে এমন ভাবে আটের। ভাড়া কত ভাই? 20 টেকা। ও ভাড়া দিয়া দিছি। বেচারারে বন্দর লামাইয়া দিবায়। আর খাইতায় নায় তো কিন্না আছো? আমার তো আছে। তোমারে টেকা দিমু, ইটা খাইতায় নায় তো? না। তওবা করো, তওবা করো। আস্তাগফিরুল্লাহ, ইন্নাল্লাহ গাফুর। তো নও টেকা। আর কিতা খাইও না। আবার ইটা বন্দর ফুলের মুখ লামাই দিলে বেচারা, নাই? যাই হোক, ভিউয়ার্স। ওকে। ভিউয়ার্স, আমরা দেখানির চেষ্টা করছি, আসলে মানুষ সামান্য জিনিসে মানুষ ধ্বংস অইযায়। ও দেখউক্কা, আসলে আমি আপনারারে লগে রাখিয়া আমি দেখাইবার চেষ্টা কররাম। বেচারার গেছ থাকি আমি এগুলা রাখছি, বেচারা ফালাইছে এবং তওবা করছে। আমি বেচারারে এমন এক অবস্থা দেখছি, দেখার পরে কিন্তু আমি বেচারার গেছ থাকি এই জিনিসগুলা আমি, ও দেখউক্কা, আসলে ও জিনিসটা, ও দেখউক্কা, ও দেখউক্কা, আমি জিনিসগুলা আমি ফালাইয়া যাইমুগি। যাই হোক, আপনারারে আমরা দেখাইবার চেষ্টা কররাম, এই জিনিসগুলা খাইয়া কিন্তু অনেক মানুষ ধ্বংস অর। আমি বেচারারে বন্দরো গাড়ি তুলিয়া দিছি, বেচারা যাইবোগি, আমি ভাড়ার টেকাও দিয়া দিছি এবং হিখান থাকি যাওয়ার লাগি আমি ড্রাইভাররে কইয়া দিছি। যাই হোক, যারা আমরার লগে এত সময় আছলা দেশ এবং প্রবাস থাকি এবং পরবর্তীতে অনলাইনেও সংযুক্ত অইবা, আপনারা সকলর সুস্বাস্থ্য কামনা করে আসলে আমি বিদায় নিমুগি। আর অবশ্যই ভিডিওটা আপনারা শেয়ার করবা, আসলে সচেতনমূলক ভিডিও। আমি আশা রাখি এগুলা দেখিয়া অনেকেই শুধরাইবা। শুধু আমি কেনে, যারা আছইন, আপনারা যারা আছইন এই মুহূর্তে ভিউয়ার্স, ফলোয়ার্স যারা আছইন, যেখানো এগুলা দেখবা, আসলে আপনে আমি নিজর উদ্যোগ থাকি যদি এগুলা থাকি একটু চেষ্টা করি, হয়তোবা দুই চাইরটা প্রাণ আমরা ই জরা থাকি আসলে তুলিয়া নিতাম পারমু। যারা আমরার লগে আছইন, অবশ্যই এই মুহূর্তে যারা আছইন, ভিডিওটা একটা বার শেয়ার করবা। আর আমি আশা রাখি এরকম যেখানো যারা দেখবা, আপনারা একটু সচেতন অইবা, আর এগুলা থাকি তুলিয়া আনবা। আপনারা সকলর সুস্বাস্থ্য কামনা করে বিদায় নিচ্ছি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।